สนิกชน ต้านผู้ฟัง อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้าวัดหนองตอง ทุกท่านทุกสารทิศ ล้วนแต่เป๋นมิตรในตางธรรม รายก๋านปกิณกะแห่งธรรมะ ก็มาปบปะกับป้อออกแม่ออกญาติโยม ต้านผู้ฟังตังหลายอีกเช่นเคย ก็เป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เป๋นเวลาโดยประมาณ 20 กว่านาที เกือบ 30 นาที วันนี้เป๋นวันแห่งพระพุทธเจ้า เป๋นวันศีลวันธรรม เป๋นวันอุโปสถศีล ญาติโยม ก่อนตี้จะสมาทานเอาศีลนั้น เฮามาไหว้มาปู๋จาพระรัตนตรัยกั๋นเหียก่อน ก็เหมือนเดิม จักได้ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ตี้พระองค์ได้ทรงพระประชวรอยู่นั้น ก็ขอหื้อได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วยขอหื้อหายไป หื้อพระองค์ท่านมีสุขภาพพลามัยอันแข็งแรง แล้วได้อยู่เป๋นร่มโพธิ์ร่มไทร ต่อปวงประชาทุกหมู่เหล่าต่อไป อ้าว ไหว้พระรัตนตรัยเน่อ ญาติโยม อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ต่อไปตั้งอกตั้งใจ๋ฮับเอาศีล นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานาเวระมะณี สิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ต่อไปสวดบทสังฆปริตร ยะโตหังภะคิเน อะริยายา ชาติยา ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติสังขาโต ธัมมานังวิจะโย ตถา วิริยัมปิติปัสสะธิ โพชฌังคาจะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศ ระยะนี้จะมีฝนตกเป๋นบางตี้ น้ำจะเจิ่งนองเป๋นบางแห่ง นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน แถวบริเวณวัดหนองตองและใก้เคียงและห่างไก๋ ตะวานี้ญาติโยมมีฝนตกเป๋นบางตี้ ตกหนักเป๋นบางแห่ง หนองตองก็ตกขนาดหนักต๋อนบ่าย ฝนตกตวย แดดออกตวย บ้านควรก็ฝนตก ต้านตังหลาย ขันแก้ว สันป่าสัก บ่มีฝนตก บ่มีฝนตก แต่สะหลี สุพรรณ สันปูเลยบ่ตก ตกค่ำมาก็ยังมีตกอยู่นิดหน่อย แต่ลมบ่แรง อุณหภูมิตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 25 องศา ป้อออกแม่ออกญาติโยม ต้านผู้ฟังตังหลาย ตะวานี้ตุ๊เจ้า หลังจากตี้ฉันเจ๊าเสร็จเรียบร้อย ก็นั่งบันทึกเสียงธรรมะอะเนาะ เถิงเวลา 10 โมงเกิ่ง ก็เดินตางออกจากวัด ไปโรงพยาบาลป่าแงะ ไปเยี่ยมคนป่วยอันเป๋นญาติกาเดียวกั๋น ซึ่งก็ผ่าตัดเกี่ยวกับกระเพาะทะลุ ต้องนอนอยู่ห้องไอซียู โอ้ ญาติโยม เตียงแปดเตียงนั้นเต็มหมดเฉพาะห้องนั้น มีผ่าตัดบ่าเฮงก็มี เส้นเลือดก็มี ผ่าตัดลำไส้ก็มี กระเพาะก็มี มีหลายโรค หลายอย่างหลายประก๋านตวยกั๋น ในห้องนั้นเฉพาะโยมผู้หญิง เอาผ่อเครื่องจ้วยหายใจ๋ ดูเตียงดูหยัง ตี้จักได้หาซื้อเครื่องมือก๋านแพทย์เหล่านี้ เครื่องจ้วยหายใจ๋เหล่านี้ มาไว้ตี้ห้องไอซียู โฮงยาหางดง ไปดูแล้วญาติโยม ก็เรียกว่าบุคคลต้านเหล่านั้นป่วยหนัก แต่ได้อยู่ดูอาก๋านพักฟื้น ระบบก๋านขับถ่าย ระบบก๋านหายใจ๋ อยู่ในความดูแลของโยมหมอเขา เปิ้นก็มีกระจกเป๋นส่วนนึ่ง โยมหมอเขาอยู่ แล้วก็หันคนไข้หมด เนี่ย โยมตังหลาย เครื่องมือก๋านแพทย์ พระหมอคนนึ่งเปิ้นก็บอกว่า หลวงปู่ โฮงยาหางดงก็จะเปิดแล้วลูก ก็เลยบอกว่า เออ นั่นแหละ ทางโฮงยาและตุ๊เจ้า และปี้น้องประชาชน ก๋ำลังจ้วยกั๋นรณรงค์หาปัจจัย เพื่อซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู ตึงเตียงตึงหยังสะปะสะเปด มันตกชุดเต้าใดเนี่ยโยมเนี่ย คุณโยมก็ตอบว่า ล้านป๋ายจะนักเน่อตุ๊ลุง 1,200,000 1,300,000 ปู้นเนาะ มันก็ตรงกับเป้าตี้เฮาได้ฮับมา ว่าชุดนึ่งประมาณ 1,200,000 กว่า โอ้ ญาติโยม คนใดได้ตานนี่เป๋นบุญนักแก่ ได้จ้วยเหลือจีวิต ประทังจีวิตหื้ออยู่รอดได้ ถ้ามันมีอย่างอี้ มีห้องพักฟื้น ญาติโยม มันก็มีโอกาสสิ้นลมหายใจ๋ได้ จากหมู่เฮาไปได้ ฉะนั้นญาติโยมตี้เฮาจ้วยกั๋นเนี่ย นับว่าถูกละ อาตมาไปอยู่หั้นได้เกือบ 45 นาที ต๋ามมารยาท เตี้ยงเปิ้นเปิดก็ขึ้นไป บ่ายโมงจะต้องลงมา แต่ตุ๊เจ้าก็ลงมาก่อน ลงมาก็ฝนตกบะบะบะ ป้อออกแม่ออกญาติโยมต้านผู้ฟัง ไปดูเครื่องอุปกรณ์ก๋านแพทย์ต่างๆ แล้ว เปิงมันเป๋นล้านป๋ายชุดไหนเนาะ หางดงก็กะไว้สักแปดชุดนี่นะ มันครบ ต้องกิ๋นปัจจัยกิ๋นเงินไปเปาะแมะ 10 ล้านบาทปู้นเนาะ แต่เดี๋ยวนี้มีญาติมีโยมตี้มาฮ้ายมาหอม ตี้อาตมาเป๋นสายบุญนี่นะ ก็อยู่ประมาณ 6-7 แสนกว่าบาท แล้วก็ฮู้ว่าตาง อสม. จะได้ประมาณ 500,000 กว่าบาท ตางหมอน็อตแถม ตางหยังแถม ก็คงจะได้จ้วยตางโฮงยาซื้อสักสองเครื่อง ทีนี้ต้องยอมติดหนี้ไปแหละ ก็ถ้ามันปอเนาะ ตอดผ้าป่าวันตี้ 31 ตุลาคม 2566 เดือนเกี่ยงแรม 2 ค่ำ มันได้เต้าใดเต้าใด มันปอก็จะประกาศบอกบุญเนี่ย เพราะอาตมาถือว่ามันเป๋นก๋านจ้วยเหลือจีวิตเปื้อนมนุษย์ เฮาตานอย่างเฮาก็ตานแล้วโล กิ๋นอย่างเฮาก็กิ๋นแล้วโล อยู่อย่างใดก็อยู่แล้วโล ถ้าถามว่าใผเข้าไปอยู่ห้องไอซียู ไม่ว่าตุ๊เจ้าญาติโยมก็ตอบเป๋นเสียงเดียวว่า กูบ่ไป กูบ่ใค่ไปนอน กูจะอยู่บ้านเนี่ยดี แต่ทุกครั้งถ้าใผป่วยหนักเจ็บหนัก มันก็จ๋ำเป๋นต้องไป ฉะนั้นถ้ามันบ่กุ้มบ่ปอก็ขออภัยกับญาติโยมเน่อ ตุ๊ลุงก็ทำด้วยจิตใจ๋อันบริสุทธิ์ ก็จะต้องประกาศบอกบุญกั๋นต่อไป เหมือนตะวาเนี่ย ต้านตังหลาย ก็ได้มีคุณแม่บุญชน บุญสูง บ้านหนองแฝก สารภี 500 กล่องบุญ อันนี้เปิ้นโทรไปโตยเถิงตี้โฮงยานะ วันนั้นเปิ้นก็มาวัดหนองตองกำละ ซึ่งในน้ำจิตน้ำใจ๋ของโยมบุญชน บุญสูง บ้านหนองแฝก สารภีเน่อ ตี้มีศรัทธาฮ้ายออมมา 500 กล่องบุญ มาเถิงวัดได้สักกำ หลัวผ้า ป้ออุ๊ยแก้ว รังทะศรี บ้านสารภีหนองโขง ปาลูกปาเต้า สารภีหนองโขง อยู่ตำบลขุนคง อำเภอหางดง จังหวัดเจียงใหม่ ก็มาฮ้ายมาหอมแถม 600 กล่องบุญ อี่ป้อขอจ้วยครูบาก้าน้ำก้าไฟอีก 500 กล่องบุญ ขอบคุณนักๆ ขอบคุณหลายๆ เน่อ ป้อออกแม่ออก ญาติโยมต้านผู้ฟังตังหลาย ขอบคุณแต๊ๆ แล้วก็ตังแม่รุ่งอรุณ อุดเจริญ ก็ได้อโลโทรมาว่าครูบา วันตี้ 31 ตุลา 2566 แม่จะปาสายบุญตังหลายไปกิ๋นไปตานไปร่วมบุญแถม แม่รุ่งอรุณ วันนั้นเปิ้นก็สายบุญเนาะ ตี้อาตมาภาพไปเตสน์วัดอุโมงค์ ตำบลอุโมงค์ อำเภอเมืองลำพูนนะ ได้เถิง 18,000 กว่ากล่องบุญก็ลอ วันตี้ 31 แม่จะปาเปิ้นมาอีกประมาณ 20-30 หัวเนาะ แล้วก็ตังโยมหนานวัติชาติ คำปัน นักจัดรายก๋านคลื่น 96 ก็จะปากั๋นมา ตังคุณประพันธ์ แก้วเก๋ นี่ก็จะมาร่วม ก็มีแม่ออกตังบ้านหางดง จะเอาโฮงตานมาตวย ตั้งต้นผ้าป่าตวย เอา ขอขอบคุณนักๆ เน่อ ญาติโยมต้านผู้ฟัง อยู่ตังไหนตังใดจะแป๋งต้นผ้าป่าน้อยๆ มาร่วมบุญ น้อยเปาะน้อย มันก็เป๋นนักเนาะ หื้อจ้วยกั๋นเน่อโยมเน่อ หื้อจีวิตคน สืบจีวิตคนนะ สร้างห้องไอซียู ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง ขอพละบุญกุศลเป๋นพลังอันสำคัญ อันแรงกล้า ดลบันดาลหื้อญาติโยมตี้กล่าวนาม และต้านผู้ฟังตังหลาย ขอหื้ออยู่เย็นเป๋นสุขเน่อ โรคภัยไข้เจ็บตี้เกิดมีขอหื้อหาย ตี้จะเกิดมาไปหน้าอย่าได้มาก้ำมาก๋าย ขอสายสบายใจ๋ มีสติและปัญญา หิมาก๊าขึ้น จ๋ำเริญในกิจก๋ารงาน ต๋ำแหน่งหน้าตี้ อายุ วัณโณ สุขัง พลัง จุ่งบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคนไปจิ่มเน่อ ท่านตังหลาย ตะวาเช่นเดียวกั๋น เวลาต๋อนเจ๊า 7 โมง ก็ไปงานนวมินทรมหาราช วันคล้ายวันสวรรคตขององค์พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 ตี้มหาลัยน็อตเชียงใหม่ ก็มีหน่วยงานราชก๋านองค์กรต่างๆ ทำบุญตักบาตรกั๋น โอ้ นักตะวานี้ นักแต๊ๆ อาตมาก็เป๋นประธานสงฆ์สวดพุทธมนต์ มีก๋านพิจารณาพระบังสุกุลตวยตะวานี้นะ ก็เอากั๋นแบบปื้นบ้านปื้นเมือง ต้องขออนุโมทนาขอบใจ๋ต่อท่านตังหลายตี้บ่ลืมสถาบันมหากษัตริย์ บ่ลืมพระเจ้าแผ่นดิน เนาะ โยมเนาะ เอากึ๊ดหาตี้พระองค์ทรงมีพระเมตตาธรรม กรุณาธรรม แก่ปวงประชาเฮาเนี่ย ไฟไหม้น้ำท่วมเกิดเพศภัยอย่างตี้ไหน ในหลวงท่านได้ทรงพระกรุณาธิคุณ ทุกรัชกาล เหมือนรัชกาลตี้ 10 ก็อย่างเดียวกั๋นนะโยม เอาผ่อกั๋นน้ำท่วมตังจังหวัดนั้นจังหวัดนี้ ถุงพระราชทานตึงไปละ ของพระเจ้าแผ่นดิน ของพระราชินี ของพระบรมวงศานุวงศ์ ขอหื้อคนเฮาเนี่ย ถ้ามาจ้วยกั๋นได้ก็จ้วยกั๋นเยียะ มาตึงพระเจ้าแผ่นดินตังนั้นน่ะ ตี้จ้วยนะ ตึงวันนี้นะ แล้วคนมีเงินเป๋นร้อยเป๋นหมื่นเป๋นแสนล้านนะ เปิ้นย่อมจ้วยกั๋นเนาะโยมเนาะ แต่ในหลวงท่านนี่ทรงพระเมตตาธรรม กรุณาธรรม โควิดเกิดมาก็ในหลวง พระบรมวงศานุวงศ์ น้ำท่วมไฟไหม้ก็ในหลวง พระราชินี พระบรมวงศานุวงศ์ ฉะนั้นญาติโยมเมืองไทยเฮานี่โจคดีนะ มีสถาบันพระมหากษัตริย์เป๋นหลักนะโยมนะ ดีอกดีใจ๋เน่อ ดีอกดีใจ๋ ภูมิอกภูมิใจ๋ ว่าเฮามาเกิดในประเทศไทยเนี่ย นอกจากมีชาติอันแข็งแรงแล้ว เฮาก็มีพุทธศาสนาเป๋นศาสนาประจ๋ำชาติไทย เฮาก็มีสถาบันมหากษัตริย์เน่อ ญาติโยมเน่อ ต้านตังหลาย ตะกี้ได้อู้ว่าวันนี้เป๋นวันอุโบสถศีล อุโบสถนั่นคือก๋านเข้ากรรม หรือว่าเป๋นเรื่องของกุศลกรรมสำคัญอย่างนึ่ง ของญาติของโยมคฤหัสถ์ ตึงแม่ญิงตึงป้อจาย เป๋นอุบายตี้ขัดเกลากิเลสอย่างหยาบ อย่างเบา นะ อย่างหยาบก็หื้อเบาบาง อย่างเบาบางก็หื้อมันบางยิ่งกว่านั้น และเป๋นหนตางแห่งความสงบระงับ อันเป๋นความสุขสูงสุดในพระพุทธศาสนา ฉะนั้นญาติโยมหมู่เฮาอุบาสกอุบาสิกาพุทธศาสนิกชน ตี้เป๋นคฤหัสถ์เป๋นจาวบ้าน จึงปากั๋นเนี่ยฮัก วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจ